네, 여러분 안녕하세요, 김나입니다. 오늘 한번 재밌게 해볼 것은 픽셀건입니다. 오늘 픽셀건에서 뭘 할 거냐, 바로 프리미엄에서 호박 방사기를 사고 입니다. 그런데 다른 것도 살 수 있습니다. 이거 업그레이드 하던가 그럴 건데요. 그 다음에 이쪽에서 이거 장난감 폭력기랑 이거, 그 다음에 이걸 살 수 있으면 사고, 이것도 살 수 있으면 살 거. 이제 근적에서도 좀 더 이걸 할 건데요. 저는 당연히 데미지가 제일 센 호박 방사기를 살 겁니다. 방사기를 일단 런처로 보는데요. 런처로 말해서 죄송합니다. 일단 저는 무선 휴양지가 더 잘 되는 걸 보실 수 있습니다. 일단 제가 레벨을 많이 찍어놨는데 3번만 하면 될 거예요. 3번. 왜냐면 120이잖아요. 40 더하면 원래 39죠. 30 더하면 90에다가 1하고 너무 얘는 일단 저 프로토를 샀습니다. 프로토 이거 그냥 다른 사람 거 아닙니다. 보조 좀 부탁드립니다. 짠. 일단 이쪽에서는 저는 화염 방사기를 많이 씁니다. 왜냐면 고통 데미지를 계속 받기 때문에. 그 다음에 불길이 장난 아니라서 맞으면 데미지를 두 배로 입는다는 뜻이 있습니다. 봐봐요. 일단 계속되면 불이 입으면서 빨리 가죠. 옛날에는 진짜 이제 승리를 활동을 빨리 해야 되는데 지금 뭐하냐. 지금 뭐합니까? 그 다음에 또 좀 보자면은 다른 멀티맵에서 구하도록. 멀티맵에서는 이쪽에서 한 90번 정도는 해야 돼요. 왜냐하면 1등 좋습니다. 1등 좋습니다. 일단 먼저 이거 1등은 레벨을 40 받습니다. 레벨 경험치를. 그래서 좋은 거죠. 근데 2등도 조금 좋습니다. 왜냐면 15니까요. 그거에 5배지. 그 다음에 3등은 100%. 계산만 잘 하시면 다입니다. 오늘 계산해서 해보시기 바랍니다. 빵. 일단 댓글에다가 저가 호박 런처를 못 살지 살 수 있을지 한번 말해주세요. 어떻게 하냐고. 일단 이거 저가 동영상 그 자리에다가 퀴즈 문제라고 써놓을 테니 한번 보세요. 답은 동영상에서 보시기 바랍니다. 28분 기다리면 24가 23, 22 좋아요. 일단 프로토가 제일 좋다고 하네. 이거 보면 뒤에 한 명씩 더 많이 보면 그 사람이 싫어서 이게 좀 잘할 수 있을 것 같아요. 좀 할 수 있을 것 같네요.
끝났습니다. 이제 승리 완료. 만팩. 만팩 됐습니다. 이제 승리를 두 번만 하면 되는데 찾을 수 있을까요? 없을까? 옆에 저 동영상에서 양보해주시기 바랍니다. 일단 잠깐 내가 어디로 이쪽에서 1등 야 왜 첫 번째에서 내가 2등이냐? 개꿀입니다. 이제 끝났죠. 네, 조용히 그 동영상 저 동영상 야 간다 소리주의 엄마, 이거는 친구들이랑 빵빵빵 그다음에 빵 하면 1등 됐습니다. 개꿀입니다. 개꿀 빵 그다음 개꿀이죠. 1등 바로 1등이 됐네요. 일단 가면서 다른 사람들이 절 못 따라잡게 일단 피를 좀 레벨을 좀 올려놓도록 하죠. 수를 많이 잡아야 돼요. 그래야 좀 많이 이어가기 때문입니다. 저는 나중에 나중에 저 소개해줘. 나중에 저 소개할 거니. 이게 뭐야? 빠바바바바밤 하시면 됐습니다. 수류탄은 안 나가고 아예 런처만 나가네. 이상한 쓰레기 한방 끝내시고 그 다음에 이쪽에 그 다음에 이쪽에 안녕 심장에 일단 심장 조준 발사 얘는 대가리 맞춰 아니면 심장 얘 심장 없구나. 얘는 얼굴 대가리 얘는 그냥 싹하게 대가리를 맞히는 거리 아십니까? 대가리가 없기 때문에 대가리 먹히지 하는 거 아니야? 시만이네 타자. 일단 화염 방사기는 일단 일회용 쓰시고 2회용 됐고 이제 3회용 이제 마지막으로 1회용 됐습니다. 벌써 다 썼네 1회용짜리를. 일단 수류탄 폭격기로 저쪽에 있는 많은 얘들은 일단 터지는 걸로 잡아주셔야 하는데 제가 터지는 게 좀 약해서 이렇게 호박 방사기를 사는 겁니다. 일단 20초만 기다리시면 됩니다. 따다다다다다다다단 따다다다다다다 5, 3, 2, 6, 5, 4, 3, 2, 1 0! 네, 됐습니다. 좋네요. 좋아요. 이제 19만 10 하면 되는데 저는 멀티플레이로 가서 한번 해보도록 하죠. 지겨우신 분들은 잠깐만요. 네, 여러분 죄송하지만 미리 했네요. 일단 미리 이거 좀 해도록 하지. 나는 원하지 않는다. 나는 원했네.
나나나나나나나. 아까 맛있게 먹고 왔습니다. 뭔 먹고 왔냐요? 바로 인간의 피를 먹고 왔습니다. 빵이고요. 게임에서. 자, 그러면 렛츠 고! 좋아, 됐습니다. 이제 호박 런처 샀네요. 이제 한번 써보기만 하고 이제 그만 끝내겠습니다. 얼마나 쓸지. 고고! 예! 좋아. 나 호박 런처만 써보도록. 한탄총을 왜 나한테 쏴? 오, 세네! 이거 개 한방인데? 아예 빵! 오! 사거리도 넓은 것 같네. 좋아! 빵! 나한테 덤비지 말라고. 그래도 이거 싸네요? 믿음직스러운 대포가 있네. 대포가 있어. 그러면 이제 끝내도록 하죠. 네, 그러면 이제 좋아요랑 구독하기 꾹꾹 눌러주시면 좋겠고요. 다음번에는 더 재미난 영상 또 해보도록 하죠. 그럼 이만 끝.